যে সময় হেল্প করবা আপনার ওয়াইফ, ঘরর মাঝে সাহায্য করবা, দেখবা নে আপনার ওয়াইফ কত খুশি অইবা। আর ইটা থাকিয়া ফ্যামিলির মাঝে শান্তি অইবো। আমরা অউ নবীর উম্মত, যে নবীয়ে তান ওয়াইফরে ঘরর কামর মাঝে হেল্প করছইন, তা অইলে আমরা কেনে পারতাম না? ইনশাআল্লাহ আপনারারে আজকে দেখাইমু কম সময়ে কিলাখান গ্রিল চিকেন ঘরো নিজে বানাইয়া খাইতা। নিজে এনজয় করবা, ফ্যামিলিও এনজয় করবা, আর ফ্রেশ খানি খাইবা। এই জিনিসটা বানাইতে বেশি সময় লাগে না, কষ্টও লাগে না। মাত্র কয়েক মিনিটে আপনে নিজর ঘরো ইটা করতা পারবা। আর মনো রাখইন যেন, যে সময় নিজর ঘরো নিজে কিছু বানাইয়া খাইবা কিংবা ফ্যামিলি আপনার লাগি বানাইবা, তখন নিজর গেছেও ভালা লাগবো, আর মায়া মহব্বতটাও আরও ইনক্রিজ অইবো। আউক্কা আমরা ট্রাই করি সব সময় নিজে ঘরো বানাইয়া খাইতাম, ফ্রেশ জিনিস খাইতাম, আর আল্লায় যেন আমরারে একে অন্যর ভিতরে মায়া মহব্বত পয়দা করি দেইন। আর যে সময় মজার কিচ্ছু বানাইবা, অবশ্যই ভুলবা না আপনার নেক্সট ডোরও কিংবা আপনার লাগা ঘরর অ্যাটলিস্ট একজনর লগেও একটা কিছু শেয়ার করতা। দেখবা নে আপনে ইটা শেয়ার করার বাদে নিজর গেছে ভালা লাগবো, তারাও খুশি থাকবা, আর নেইবারর হকও আদায় অইবো। আপনারা আমরার এই ভিডিওর লগে যদি আস্তা ভিডিওটা দেখইন, তা অইলে আপনারারে দেখাইতাম পারমু একবারে ভেরি ইজিলি আর সিম্পলি এই জিনিসটা করা যায়। পয়সাও কিন্তু বাঁচে। রেস্টুরেন্টো গিয়া যদি আপনে এই খানি খাইন, আপনারা সবে জানইন গ্রিল চিকেনর দাম কত। 5 piece grill chicken আনলে লগে থুড়া চিপস দিলে আপনার প্রায় 5 পাউন্ড, 6 পাউন্ড, কুনুখানো 7 পাউন্ড চার্জ করইন। আর আমি এই দিনে আপনারারে জিনিসটা ভিডিওত দেখাইরাম, সম্পূর্ণ আমার কস্ট অইছে মাত্র 5 two 6 pound all together cost অইছে। তা আপনারা কিতা কিতা করা লাগবো? আপনে চাইলে যে কোনো টার্কিশ দোকান কিংবা বাঙালি অনেক দোকানও আছে, ম্যারিনেটেড চিকেন মিলে, আপনে ওটা আনবা। আর নাইলে fresh chicken wings আনিলিবা কিংবা চিকেন লেগস আনবা, আইনা আপনে নিজে চাইলে ম্যারিনেট করতা পারবা নিজর ঘরর মাঝে। সো ফার্স্টে আপনে চিকেন আনবা, আনার বাদে আপনে ডিশর মাঝে লইবা, থুড়া একটু তেল দিবা, কারণ তেল অউ কারণে দিবা যাতে নিচেদি লাগি যাইতো না, জ্বলতো না, স্টিক অইতো না। সো এর লাগি থুড়া তেল দিবা, দিয়া আপনে ওভেনর ভিতরে হারাই দিবা। আর ইটা আপনে মনো রাখইন যেন যদি বেশি অয় তা অইলে 1 ঘন্টা দিবা, যদি কম থাকে ধরুক্কা 20-25 পিস থাকে যদি উইংস, তা অইলে 40-45 মিনিটর ভিতরে অই যাইবো ইনশাআল্লাহ, এর চেয়ে বেশি টাইম দিবা না। দেওয়ার বাদে আপনে চিপস রেডি করি লিবা, চিপস গরম করবা। এর বাদে আপনে, আমি যেটা ভালা পাই লগে অলিভ ভালা পাই, এর বাদে গার্কিন ওটা ভালা পাই, কিউকুম্বার ভালা পাই, সালাদ ভালা পাই। তো আপনে ইটা ভিতরে হারাইয়া আপনে আপনার এই যেটা যেটা আপনে ভালা পাইন ওগু রেডি করি লিবা, চিপস রেডি করি লিবা, অলিভস অকল রেডি করি লিবা, গার্কিন ভালা পাইলে গার্কিন রেডি করি লিবা, কিউকুম্বার রেডি করি লিবা, সালাদ রেডি করি লিবা, আপনার প্লেট যেটা আছে, গ্লাস আছে, পানি আছে, ড্রিঙ্ক আছে, এই জিনিস কিন্তু আপনে রেডি করি লিবা। তো আপনে এইগুলা রেডি করতে করতে দেখবা নে আপনার উইংস অই যার। বাট মনো রাখইন যেন কত সময় বাদে বাদে আপনে চেক করবা যেনে আপনার এগু ঠিক আছে নি, অই যার নি, কুনু সময় আছে আধা ঘন্টার ভিতরে অই যায়। সো আপনে ইটা একটু কেয়ারফুল থাকবা যাতে জ্বলতো না। আর আপনে যে সময় বার করার বাদে আপনার যেখানে অত সুন্দর একটা স্মেল বার অইবো, ঘ্রাণ বার অইবো, আপনে যে এনজয় করবা, ভালা লাগবো। আপনে লইবা, লইয়া নাইসলি প্লেটর মাঝে লইয়া আপনে নিজে খাইবা, আপনার ফ্যামিলি যেরা আছইন তারার লগে শেয়ার করবা। আপনারে আমি এই যেনে ভিডিওত দেখাইরাম, মাত্র কইলাম মানে 4 টু 5 পাউন্ডর ভিতরে, সরি, 5 টু 6 পাউন্ড আমার টোটাল কস্ট গেছে, চিপস সহ গার্কিন, আমি এভরিথিং কস্ট আপনারে কাউন্ট করাম। উইংস মাত্র আমার গেছে 3.50, 22 উইংস আমি আনছি, আনি আমরা নিজে খাইছি, আমি আর আমার ফ্যামিলি আমরা খাইছি, আর একটা প্লেটও লইছি আমার নেক্সট ডোর নেইবারে দিবার লাগি, তারারেও দিছি, তারাও খুব খুশি অইছইন, আমরারে thank you কইছইন, আলহামদুলিল্লাহ, আর খুব এনজয় করছি। আপনারা নিজে এরকম ঘরর মাঝে বানাইয়া খাইতা পারবা। অনেক সময় আছে আমরা রেস্টুরেন্টো যাইতাম পারি না, আর এখন তো রেস্টুরেন্টো অনেক জাগা যাওয়াও নিষেধ, 10টার ভিতরে আপনে গেলে আইতে অইবা। তা অইলে আউক্কা আমরা নিজে ঘরো বানাই, নিজে খাই, এনজয় করি। আর অবশ্যই নিজে বানাইয়া একদিন আপনার ওয়াইফ, আপনে যে সময় হেল্প করবা আপনার ওয়াইফরে কিছু বানানিত, ঘরর মাঝে সাহায্য করবা, দেখবা নে আপনার ওয়াইফ কত খুশি অইবা। আর ইটা থাকিয়া ফ্যামিলির মাঝে শান্তি অইবো। আমরা অউ নবীর উম্মত, যে নবীয়ে তান ওয়াইফরে ঘরর কামর মাঝে হেল্প করছইন, তা অইলে আমরা কেনে পারতাম না? অবশ্যই পারমু। আর নিজে যে সময় আখতা আখতা একদিন বানাইয়া আপনার ফ্যামিলিরে আপনে এরকম রান্দিয়া খাওয়াইবা, দেখবা নে তাইন কত খুশি অইবা। আর ইটা অইলো সবচেয়ে ইজি একটা কাম, যেটা আমরা করতাম পারমু। আর বউর খুশিটাও আমরা হাসিল করতাম পারমু। আর ইটা আমরার উচিত করা। যে জিনিস আমরা নিজে করমু, তখন আমরা বুঝতাম পারমু আমরার ওয়াইফে, আমরার ফ্যামিলিয়ে কত কষ্ট করইন আমরার লাগি, ঘরর মাঝে রান্দাবাড়ি করইন, ঘর আটাইন, আমরার বাচ্চা কাচ্চা লুক আফটার করইন, ফ্যামিলি আইলে, মেহমান আইলে রান্দাবাড়ি করইন, কত কষ্ট করইন। তো নিজে যে সময় একবার করবা, তখন এই জিনিসটা রিয়েলাইজ করবা যে না, আমরার বউ অকলে কত কষ্ট করইন, তখন তারার এই কামর মাঝে আরও এপ্রিসিয়েট করবা। তারা যে সময় আপনারে বানাইয়া কিচ্ছু খাওয়াইবা, অবশ্যই তারারে thank you কইবা। খালি thank you নায়, কইবা জাজাকাল্লাহু খাইরান। কারণ জাজাকাল্লাহু খাইরান অর্থ অইলো গি আল্লায় আপনারে উত্তম বদলা দান করউক্কা। তো বেশি বেশি করি ওয়াইফর কাম কাজ দেখিয়া আপনে জাজাকাল্লাহু খাইরান কইবা, আর ওয়াইফরে কইবা আপনারে কইতা বারাকাল্লাহু ফিকুম। বালা থাকবা, দোয়া করবা। অন্য সময় অন্য কুনু ভিডিওর মাঝে আপনার লগে আবার মাত অইবো। আমার মাতে কথায় কুনু ভুল অইলে মাফ করি দিবা। আর আল্লার গেছে দোয়া করি, আল্লায় যেন আমরার ফ্যামিলির মধ্যে মায়া মহব্বত পয়দা করি দেইন। আর অউ দোয়াটা বেশি করি পড়বা ফ্যামিলির লাগি, ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. আমিন। জাজাকাল্লাহু খাইরান। আসসালামু আলাইকুম।